할머니, 저 산책 다녀올게요. 너무 멀리 가진 마. 네. 동희 씨! 어디서 어떻게 잘못된 거인지 말도 안 돼. 사랑아, 나 이제야 알아요. 소중한 그대의 맘을 아프게 했어요. 사랑아, 나의 사랑아. 모두 다 미안해. 다들 얼굴 좀 봅시다. 더 못생겨졌군요? 뭐예요? 나 이제야 알아요. 소중한 그대의 맘을 아프게 해. 보고 싶었어요. 보고 싶었어요, 동희 씨. 사랑아. 영원히 지켜줄게. 영원히 지켜줄게. 차례대의 맘을 아프게 해. 고rrecional 제풍의 집중. 고존. 고마워.